বউততা আছে আপনার, বউততা গাড়ি বাড়ি হকলতা করছি, আল্লায় বউততা করাইছে। সব আছইন আপনার, আমি চাইরখান বিয়াও করছি। দোয়া করবা। আল্লাহর কৃপায় দেখরানি বিয়া চাইরখান। জি, জি। চাইরখান আপনার, চাইরখান। আলে আওলাদ হকলতে আছইন, ফুয়া ফুড়ি লাগাইয়া 25 জন। জি, জি, জি। দোয়া করবা আমার লাগি আপনারা হকলে, বুঝছইন নি? জি, বাজার খুব অস্তা আপনার। 30টা আছিল, 30টা তনে তিনটা রইছে, সব বেচিলিছি। খালি 50, 55, 60 ওলা বেচছি। সবটি দাতাইল আছে, জি, ইতা ভোলাগঞ্জর মাল। আমি ডাইরেক্ট মাল অনো গাড়ি লইয়া আই, আপনারা যে কুনু সময় যোগাযোগ করবা। ঈদর সময় পাইবা মাছহাটাত আমার দোকান, আর ঈদ বাদে পাইবা অনো। আপনারা যোগাযোগ করবা খালি 55 60, 55 60 45 হতার গরু। অয়, ওলা পাইবা আমার গেছে সব সময়। আমার নাম দিলাল আহমদ, বাড়ি বর্তমানে যে বড়াউ। বড়াউ। জি। গরু আপনে 12 মাস পালইন? জি, জি, 12 মাস। আমার 42 বছর অউ ব্যবসাও। আমি ব্যবসা করি, আমার ফার্ম আছে অনো। কিছু বাতা গরু, বেমারি গরু ইতা আনা যায় না নি? জি না, ইতা না, ইতা না। বাতা অইলে আমার আরো বালা, ইতা 15 দিনে বালা করিলে। আমি নিজে ডাক্তার। বিভিন্ন বাজারো পাইবা। মাদ্রাসা বাজার, হাজির বাজার, জালালপুর, বিশ্বনাথ, যেনো পাইবা, অনো পাইবা। আমরা তো হকলখানো যাই। কালকে আপনে কইছলা, কাইল আপনে কইছলা, গহরপুর আপনার চাইতে হস্তায় কেউ গরু দিতো পারতো না। আইজও তো বস্তা বেচরাম ভাই, আইজও তো বস্তা বেচরাম। ও বড় গরু ওটা বেচছে, ওলা কালা গরু। 91 হাজার। আচ্ছা, আপনার লাখান হস্তা কেউ দিতো পারতো না কেনে, কারণ কিতা? আমরা অইলো ইতা খামারি গরু, আমরা লইয়া আনি না। এর মাঝে আমার খাওরা নাই। খাওরা নাই আমার। বেমারি গরু আনলে তো হস্তা বেচা যায়। আমরার গেছে বেমারি গরু নাই ইনো। নাই। ওই দেখরানি ভিআইপি গরু ইতা। ইনো কিতা, ইতা লাখর উপরে নি, ইনো সব? ইতা ইও কলি লাখর ভিতরে। লাখর ভিতরে? ও ভাই, ভাই, একবারে 65, 65। ও লালটা 65, সাদাটা 65। আচ্ছা, আর ইগুন? ও ভাই, ভাই, একবারে 75। 75, আর কালাটা? 70 আর? 85। 70, 85। ওটা দেখাইবার চেষ্টা করাম। ভাইর গরুটা কত বেচতা বা? চাচা, ভালা আছইন নি? আচ্ছা, তো আমরা একটু দেখাইরাম, অনেক বড় একটা গরু। এই গরুটার দাম, সালাম আলাইকুম। ওয়ালাইকুম সালাম। বেচিলিমু 90 হাজার পাইলে। জি। দাম কত? দাম ওর 60 হাজার, 55 হাজার, 65 হাজার। মানে বিশাল গরু নাকি? জি। কইলে বেচিলিবা? জি। গরুয়া। 60 হাজার, 65 হাজার দাম ওর ইয়াল। বাঞ্জি বা বাঞ্জি। বাঞ্জি খেয়ে নিবা? বাঞ্জি মানে একটু হইতো না। জানি তো। ইটা লেওরা আছইন, বহুত জন আছইন। হোটেলও দিলেই বা? জি না, হোটেলও না, কুরবানি তো দিব, হোটেলও নিব, জবালাই জি হইব। বাঞ্জি গাই, আপনারা দিতা পারা কুরবানি। গাই রং দেউক্কা, গাই রং দেউক্কা, বাঘ রং গাই। জি না, 55 হইলে বেচিলিম। 55 হইলে বেচিলিবা, যারা বাজেট 60-র ভিতরে, আপনারা ই বাঞ্জি গাইটা নিতা পারইন, আপনারা কুরবানি লাগিয়া। আরে বিশ্বনাথ চাচা, বিশ্বনাথ। চান্দ্রে খাবন। জি। জি। চাচি আছইন।